बेघर, सरकार से नहीं मिली मदद। बरखला विधानसभा के सोनापुर क्षेत्र में हरांग नदी की कटाव से कई परिवार अपने घर जमीन गंवाकर अब सड़क किनारे अस्थायी झोपड़ी में रह रहे हैं। एक ओर नदी, दूसरी ओर सड़क, बीच में खतरे में जीवन जीने को मजबूर हैं। न पूर्व विधायक किशोर नाथ ने वादा निभाया, न वर्तमान विधायक मिसबाहुल इस्लाम सामने आए। सरकार की मदद न मिलने से लोग अब सिर्फ ईश्वर के भरोसे दिन काट रहे हैं। আছিল একটুকু লাগি ছোট ছোট বাচ্চাইন লইয়া অত গরো। কেউ আইয়া দেখলোও না, ঘরে দরজা ডুবাইয়া নের, কেউ মাতিলোও না, দেখলোও না, কেউ কিচ্ছু কইল না। এমএলএ খুঁজাইছলা নি মিসবাহুল ইসলামে? না, না, কই খুঁজাইতা? তান চউখও দেখা যায় না, তান চউখও দেখা যায় না, এমএলএ উঠে। আপনারা কুনু সাহায্য পাইন নি? নদী ভাঙ্গনর লাগিয়া কুনু সাহায্য পাইছইন নি? ইটা কিচ্ছু হয় না। তো বাড়ির বাইজত ঘর দিছইন, তা নিজে বাঁশ দিয়া? বাঁশ দিয়া। আইতে থাকে না তো, নেগি ভাঙ্গিয়া উঠাইয়া নেগি গুলায় যখন আমলা দেয়, ইটা ঘর নেগি। এখানে আরাম নদী নাই। হ্যাঁ। তিন পরিবার আছিল, দুই পরিবার বয়ে গেছে গিয়া, আমি ভাঙ্গিয়া সরিয়া গেছি। হারাং নদীর ভাঙ্গনে? হারাং নদীর ভাঙ্গনে। কতদিন থেকে ভাঙ্গন? ভাঙ্গন এটা প্রায় 10 বছর থেকে। আমরার জাগাও নাই, বাসাও নাই, কিচ্ছু নাই। আগে তো নদী বাঁকা বড়ও আছিল, কিন্তু অখন ভাঙ্গিয়া যাইতে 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 এখন অর্ধেক বাড়িও গেছে গি। খালি আমার বাড়ি নায়, এখানটা সবের বাড়িও গেছে। কিন্তু যাওয়ার পরে অখন আমরা তো প্রায় মানুষরেও কই, পঞ্চায়েতরেও কই, মেম্বাররেও কই, তারা তো আর কাগজ দেইন না। শেষ পর্যন্ত তো আমি কিশোরর লগে বহুত বছর আটিছি, আমি তো বিজেপির মানুষও, আটি বিজেপির লগে। কিশোররে আমি আনিয়া দেখাইছি যে, ও মিসবাহুলর আগে যে এমএলএ আছলা কিশোর নাথ, তানরে অইন্য আমি দেখাইছি। দেখানির পরে তাইন ভর্তি গাং, আমরার বাড়ির জল, তানরে দেখানির পরে তাইন তো অয় অয় কইলা, কইয়া আর যেন গেলা, আইজ পর্যন্ত তো আর তান ভাত্তা ভাত্তা। ইবায় নাকি সড়কে অর্ধেক, ইবায় নাকি নদী অর্ধেক, আর আমরা আছি খাসর মধ্যে। বেশ অর্ধেক না, আমরা আছি খাসর মধ্যে। অখন যেন আমরা রাইত ওদিন জানইন নি, ফ্লাড যখন ঢুকছে, ঘরর মাঝামাঝি জল। আর ঘুম থাকি উঠিয়া চিন্তা করলাম রে ভাই, ঘরো যেন জল ঢুকলো, কিন্তু অখন এই বাচ্চাটা যদি নদীর পড়তো, জলো পড়তো, তে তো আমি আর বাচ্চাটা আমার পাইলাম না নে। এরপরে উঠছি, উঠে আমরা সড়কো সারা উঠছি। আমরার লাগাবাড়া গোষ্ঠী বাড়ির মানুষে কইছইন যে, "এক কাম করো, তুমরা আমরার বাড়িত আইও।" অখন ঘরর জিনিসপত্র থইয়া ভাঙ্গা লুটাও বালা আমার এগু, জলে যদি ভাসিয়া নেয় গি, তখন আমরা যাইতাম কই? পরে তো বসি তো আস্তে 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 জল গেছে। পরে আমরা কিতা করমু আর, ও তো ঘরর মধ্যে ফইল ঢুকছে, ফইল ওটা পরিষ্কার করলাম, করিয়া এরপরে রইলাম। প্রত্যেকটা বছর করে, আর ওই দেখইন না কি পর্যন্ত নদী ভাঙ্গিয়া নেয়, একটা মানুষে যদি আমরারে গাহাত দিত, দেখতো, তে কইলাম না, তে ওই বান্ধে আমরা যদি ওই যে বাঁশগুলা কাটিয়া মনে করছি, দেখি থুড়া যদি আটে, থুড়া যদি আটে, তো আমরা বাচ্চা কাচ্চা লইয়া থাকতাম পারমু। আমরা যদি জাগা থাকতো, তে আর আমরা ইনো ঘরও বানাইলাম না নি। আর ঘরও পাইছি যে আমরারে সরকারে ঘর দিছে। ঘরও যে পাইছি আমরা সরকারে ঘর দিছে, কিন্তু আমরা যে গরু পালতাম, ছাগল, দেখইন অখন ইত্যাদি করি না, দেখইন কতটা ছাগল গরু আছে আমরার, ওই দেখইন। ইটা খালি ওটা পাইলে আমরা মানে ঘরর তলে তুলা খরচ করি। এর মধ্যে ও বা টেকাও যদি থাকতো, তেও মনে করলাম না, বা মানুষর ইটা দেখলে আমরা কোন বয়সে অখন ঘর বানাইতাম, দরজা বানাইতাম, কিতা করতাম। ঠিক আছে।